안녕하십니까. 닥터봉TV의 추봉균 원장입니다. 오늘은 지난번에 이어서 양악 재수술 플러스 돌출입 수술 동시에 진행한 환자분의 기도의 변화 이야기입니다. 지난번 편에서 환자분께서 양악 수술을 받았음에도 입은 입대로 나오고 기도는 기도대로 좁아져 있는 이도저도 아닌 결과가 있어서 제가 양악 재수술과 돌출입 수술을 동시에 시행했다고 말씀을 드렸고 골격의 변화를 말씀드렸습니다. 입이 나오는 거하고 기도가 좁아지는 것은 굉장히 상반된 증상입니다. 그래서 양악 수술로 기도를 넓혀주기 위해서 상하악을 전진하면 입이 더 나와버리고 입을 넣기 위해서 상하악을 뒤로 후진을 하면 기도가 더 좁아져서 수면무호흡이 생깁니다. 그래서 양악 수술만 가지고는 안 되고 양악 수술과 돌출입 수술을 동시에 시행해야 된다고 그랬죠. 그래서 지난번 결과를 보여드렸고 환자분은 게다가 양악 수술이 아니라 양악 재수술이라고 그랬습니다. 아주 제가 한 수술 중에서도 제일 큰 수술이고 아마 성형외과 학에서 할 수 있는 가장 큰 수술이 아닌가 생각이 돼요. 먼저 환자분의 골격이 어떻게 변했는지 골격의 변화를 먼저 잠깐 보시고 기도 변화 보시겠습니다. 먼저 수술 전 엑스레이를 보시죠. 수술 전 엑스레이를 보시면 입이 나와 있고 기도는 좁아져 있습니다. 즉 두 가지 상반된 증상이 혼재해 있죠. 그래서 이 환자분 입도 집어넣고 기도를 넓혀주기 위해서 양악 재수술과 돌출입 수술을 시행했다고 했죠. 수술 결과입니다. 입은 쑥 들어갔고요. 상하악은 앞으로 전진을 해서 기도가 횡하니 넓어졌습니다. 그래서 이렇게 사실은 돌출입이 심하고 무턱이 심하고 기도가 좁아져 있는 대표적인 증상은 하악 외소증이라는 병이에요. 근데 그때도 마찬가지고 오늘처럼 입이 나오면서 기도가 좁아져 있는 경우도 마찬가지고 양악 수술과 돌출입 수술을 동시에 시행을 하게 됩니다. 근데 다만 양악 재수술하면서 돌출입하기는 정말 어렵고요. 위험합니다. 제 전공이기도 합니다. 오늘은 기도의 변화를 보시죠. 먼저 수술 전 기도입니다. 수술 전의 기도를 보시면 전체 부피가 19.7cc이고 최소 면적이 230.8제곱밀리미터죠. 그럼 이 환자분 양악 수술하고 양악 재수술하고 돌출입을 시행해서 입은 들어갔는데 기도가 어떻게 변했는지 수술 후 기도를 보시겠습니다. 수술 후 기도를 보시면 전체 부피가 35.9cc로 늘어났고요. 최소 면적이 410.2제곱밀리미터로 늘어났습니다. 최소 면적 횡하니 늘어났죠. 왜냐? 위아래 턱을 꺼내기 때문입니다. 우리가 수면무호흡 양악 수술에서 제가 말씀드렸지만 수면무호흡의 궁극적인 치료는 양악입니다. 여기에서 말하는 궁극적인 치료란 상하악 골격이 뒤로 들어가 있는 경우에도 당연히 궁극적인 치료가 상하악 전진이라는 양악 수술이지만 일반적인 치료, 목젖, UPPP, 별하별 코골이 수면무호흡 수술을 했어도 절대 낫지 않는 수면무호흡의 궁극적인 치료는 바로 양악수술이라는 얘기입니다. 그래서 오늘 환자분도 기도가 횡하니 넓어졌죠. 다만 기도를 넓혀주기 위해서 상하악을 전진하는 입이 더 나오기 때문에 돌출입 수술까지 같이 시행을 한 경우입니다. 비교해서 보실까요? 수술 전에 전체 부피가 19.7에서 35.9로 늘어났고 최소 면적이 가장 좁아진 기도는 230에서 410으로 늘어났습니다. 자, 오늘은 지난번 골격의 변화에 이어서 양악 수술과 돌출입 수술을 했을 때 진짜로 기도가 넓어지는지를 보여드렸습니다. 지난번과 오늘 두 차례에 걸쳐서 양악 수술, 양악 재수술과 돌출입 수술 이야기였습니다. 닥터봉TV의 추봉균이었습니다.